ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ V2. ఇవాళ నేను ఒక స్పెషల్ చారు ఎలా చేయాలో చేసి చూపిస్తున్నాను. అదే కట్టు చారు. ఒక హాఫ్ కప్ కందిపప్పుని బాగా కడిగి 3 విజిల్స్కి కుక్కర్లో పెట్టాను. కడాయిలో 2 గ్లాసెస్ నీళ్లు పోసి 2 పచ్చిమిరపకాయలని కట్ చేసి వేశాను. ఆ తర్వాత ఉప్పు పసుపు వేశాను. ఇప్పుడు 1 టీ స్పూన్ మిరియాలు, 2 టీ స్పూన్ జీలకర్ర ఏమి వేయించకుండానే గ్రైండ్ చేసి పౌడర్ చేశాను. ఆ పౌడర్ని రసంలో కలిపేస్తున్నాను. ఇందాక ఉడికించి పెట్టుకున్న కందిపప్పుని కూడా వేసి బాగా చిలికేసి రసం చేస్తున్నాను. ఇప్పుడు కడాయి తీసుకొని 1 టీ స్పూన్ నెయ్యి వేసి హాఫ్ టీ స్పూన్ ఆవాలు, 1 టీ స్పూన్ జీలకర్ర, ఇంగువ వేసి చారులో పోపు పెడుతున్నాను. ఇప్పుడు కరివేపాకు, కొత్తిమీర వేయాలి. లాస్ట్లో హాఫ్ కానీ ఫుల్ నిమ్మకాయ కానీ పిండేసి కలిపితే చాలు. కట్ చారు రెడీ. ఇది డైజెషన్కి, కోల్డ్కి, కాఫ్కి చాలా మంచిది. నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా కొట్టడం మర్చిపోవద్దు. మళ్ళీ వేరే వీడియోతో కలుస్తాను. అప్పటి వరకు బాయ్.